హాయ్ ఫ్రెండ్స్, బయటేమో వర్షం చితగ్గొడుతుంది, కడుపులో ఆకలేమో దంచు కొడుతుంది. మార్కెట్కి వెళ్ళి చేపలు అయితే తెచ్చేసుకున్నాను. ఈరోజు ఒక పట్టు పడదామని రెడీ అయితే అయిపోయాను. చేపల ఫ్రై ఇష్టమా, చేపల పులుసు ఇష్టమో కామెంట్ చేసేయండి. చేపల పులుసు చేసుకోవాలంటే టమాటాల రేట్ ఎక్కువ ఉన్నాయి ఫ్రెండ్స్, అందుకోసం చేపలు ఎప్పుడైతే చేసుకుంటున్నాము. చేపల ఫ్రై అయితే అయిపోయింది, ఇంకా యుద్ధం మొదలెడదామా. చేప ముక్క తీసుకొని అన్నంలో కలుపుకొని తింటే నా సామి రంగా, తిండి విషయంలో తగ్గేదే లేదండి.